মিনোতি ম্যাডাম যদি আপনার শুনে পুজো প্রশ্ন অর্থ দোহারা চাহিদি যে পুরা ঘটনা কোণ আপনার কত লোন আনি গ্রুপ্রু গ্রুপ আপনার ঘরে তালা পকাইছেন এবং সে কেছেন যে পনের টাকা যে আমি দেখু পোস্টার লোন উধারি এমতি লক্ষ টাকা যদি সে ঘরু কে লক্ষ টাকা পৈঠ সে বিক্রি করে দেবে আপনার লোন আ কোণ কারণ

গাঁৱৰে হাত উঠা এই আলোচনা কোনো আচাৰ পূৰ্বে ভিতৰত কথা বাৰ্তা কৰি সি যাৱে তাৰ দুখ জনাওঁ যেতিক মানে সম্বেদনশীল যেতিকি গুৰুত্বপূৰ্ণ যেতিকি মৰ্মমান্ত মানে ভাষাৰে শব্দৰে বৰ্ণনা কৰিব মোৰ পক্ষে ভাৰি কাঠিকৰ বিষয় ବାଡ଼ମ୍ପୁରର ଅଚ୍ୟୁତରାଜପୁରର ସେ ଯେଉଁ ଭଉଣୀ କହୁଛନ୍ତି ସେ ଘଟଣା ମୁଁ ନିଜ ଆଖିରେ ଅନେକ ସେ ପାଖାପାଖି ଗାଁ ମାନଙ୍କରେ ବୁଲିଛି ଦେଖିଛି ଏବଂ ସେ ଆନ୍ଧ୍ରର ଦଲାଲମାନେ ଆନ୍ଧ୍ରର କିଛି ସଂଗଠନମାନେ ଯେମିତି ଗାଁ ଗହଳିକୁ ଆସିକି ଏସ୍ଏଚ୍ଜି ଦଳକୁ ପ୍ରଲୋଭିତ କରିକି ଟଙ୍କା ଦେଉଛନ୍ତି ଏ ଗୋଟିଏ ଭୀଷଣ ଭୟଙ୍କର ଭାବରେ କାୟା ବିସ୍ତାର କରିଚାଲିଛି ସାରା ଓଡ଼ିଶାରେ ଆପଣଙ୍କର ଏବେ ନିକଟରେ ଏଡ଼ସମା ବ୍ଲକ କେନ୍ଦ୍ରାପଡ଼ା ଜିଲ୍ଲା ଏଡ଼ସମା ବ୍ଲକର ଗୋଡ଼ା ପଞ୍ଚାୟତରେ ଗୋଟେ ଚାଳିଶଟା ଏସ୍ଏଚଜି ଦଳ ସେମାନେ ନିକଟରେ ଲକ୍ଡାଉନ୍ ସମୟରେ ପୋଲିସ ଥାନାରେ ଦରଖାସ୍ତ ଦେଇଛନ୍ତି ସେଠି ତାଙ୍କର ସ୍ୱର୍ଣ୍ଣଲତା ବେହେରା ନାମକ ଜଣେ ଏସ୍ଏଚ୍ଜି ଦଳର ନେତ୍ରୀ ଥାନାରେ ଦେଇଥିବା ଏତଲା ଅନୁସାରେ ଚାଳିଶଟି ଏସ୍ଏଚ୍ଜି ଦଳ ଭାରତ ଫାଇନାନ୍ସରୁ ବ୍ୟାପକ ପରିମାଣର ଟଙ୍କା ଆଣିଥିଲେ ଏବଂ ସେ ବାହାରୁ ସଂସ୍ଥାରୁ ଟଙ୍କା ଆଣିକି ଏମାନେ ଏସ୍ଏଚଜି ଦଳ ଗୁଡ଼ିକ ଜରିଆରେ ଗାଁର ଗରିବ ନିଷ୍ପେଷିତ ଲୋକମାନଙ୍କୁ ଫାଇନାନ୍ସ କରିବାର প্রক্রিয়া আরম্ভ করছেন ইয়ে কেবল এরসমার গোটিয়ে ব্লকরে এই ঘটনা সীমিত হয়েকি না ওড়িশে বর্তমান কায়া বিস্তার করেছি মাইক্রো ফাইনেস সংস্থা জি জায়ো এসএচ জি কু সরকার সশক্তিকরণের গোটে বড় মাধ্যম বলে ভাবুমান সে বর্তমান নয় ভূমিকা নূয়া সাউকার ভূমিকার অবতীর্ণ হয়েছি আপনার যথার্থ শিরোনামা দিয়েছেন আমি আখিরে দেখুছু প্রত্যক্ষ করছু যে বিভিন্ন গাঁর গরিব ଯେଉଁମାନଙ୍କର ଅବସ୍ଥାର ପରିବର୍ତ୍ତନ ପାଇଁ ସକାରାତ୍ମକ ପରିବର୍ତ୍ତନ ପାଇଁ ସରକାର ଗଠନ କରିଥିଲେ ସ୍ଵୟଂ ସହାୟକ ଦଳ ସେ ବର୍ତ୍ତମାନ ନୂଆ ସାହୁକାର ଭୂମିକାରେ ଅବତୀର୍ଣ୍ଣ ହୋଇ ଗରିବ ଲୋକମାନଙ୍କୁ ତାଙ୍କ ଭିଟାମାଟିରୁ ବେଦଖଲ କରୁଛନ୍ତି ଏବଂ ଭାରି ଗୁରୁତ୍ୱପୂର୍ଣ୍ଣ ଘଟଣା ଯେ ଲକ୍ଡାଉନ୍ ସମୟରେ ଅନେକ ଚାଷୀ ଅନେକ ଯୁବକ ଅନେକ ମହିଳା ସ୍ୱୟଂ ସହାୟକ ଦଳର ଉତ୍ପୀଡ଼ନକୁ ସାମ୍ନା କରିଛନ୍ତି ସହାୟ କରିଛନ୍ତି ଘର ଭିଟାମାଟିରୁ ବେଦଖଲ ହୋଇଛନ୍ତି ଆଉ ଗୋଟିଏ ଘଟଣା ମୁଁ ଆପଣଙ୍କ ସାମ୍ନାରେ ରଖିବା ପାଇଁ ଚାହୁଁଛି ଢେଙ୍କାନାଳ ଜିଲ୍ଲାର କଙ୍କଡ଼ାହାଡ଼ ବ୍ଲକ କଙ୍କଡ଼ାହାଡ଼ ବ୍ଲକର ଯଶୀପୁର ବୋଲି ଗୋଟିଏ ପଞ୍ଚାୟତ ଅଛି ସେହି ଯଶୀପୁର ପଞ୍ଚାୟତର ଜଣେ ପରିବା ଚାଷୀ ଆହୁଜା ଦେହୁରୀ ତାଙ୍କର ବୟସ ହେଉଛି ତେତିଶ ବର୍ଷ ସେ ମା ମଙ୍ଗଳା ସ୍ୱୟଂ ସହାୟକ ଦଳରୁ ପରିବା ଚାଷ କରିବା ପାଇଁ ପଇଁଚାଳିଶ ହଜାର ଟଙ୍କା ଋଣ ଋଣ ନେଇଥିଲେ ସେଇ ମାଆ ମଙ୍ଗଳା ସ୍ୱୟଂ ସହାୟକ ଦଳର ସଦସ୍ୟମାନେ বারম্বার ধার্য সময় পরিশোধ ন সেই আহুজা দেহরী ঘর আগে বসলে ঋণ পরিশোধ চাপ সৃষ্টি কে এবং দিলীপ বাবু এই যে বাণপুর অচ্যুতরাপুর নির্দিষ্ট ঘটনা কিছু সময় পরে সে যোড়ি হে আমার সহ মিনতি ম্যাডাম দুঃখর কথা আপনার মধ্যে তাহলে কথা বলছেন এই স্পেসিফিক ঘটনার যা জনা পড়ুচি যে অধিকার নথাই কি এমনি লোন দিয়েছেন তা যা তা দাবি ଯେ ନଅ ଲକ୍ଷ ପୁଣି ଛଅ ଲକ୍ଷ ପନ୍ଦର ଲକ୍ଷ ସରକାର ତାଙ୍କୁ ଅଧିକାର ଦେଇଛନ୍ତି କ୍ଷମତା ଦେଇଛନ୍ତି ଏସ୍ଏଚଜି ଗ୍ରୁପ୍ ମାନଙ୍କୁ ପ୍ରକୃତରେ ନିୟମ କ'ଣ ଗାଇଡ଼ଲାଇନ୍ କ'ଣ କହୁଛି ଏସ୍ଏଚ୍ଜି ଗ୍ରୁପ୍ ଲୋନ୍ ଦେଇପାରିବେ ବନ୍ଧା ରଖିକି ଘର ଆଜ୍ଞା ରାଜ୍ୟରେ ପ୍ରାୟ ଦଶ ପ୍ରକାର ଭୂମିକାରେ ଏସ୍ଏଚ୍ଜି ଦଳ ଅଛନ୍ତି ଏବଂ ଦଶଟି ଭିନ୍ନ ଭିନ୍ନ ସଂସ୍ଥା ଏସ୍ଏଚଜିକୁ ପରିଚାଳନା କରୁଛି ରାଜ୍ୟର ବ୍ୟାଙ୍କ ଗୁଡ଼ିକ ଏସ୍ଏଚଜି ଦଳ ଗଠନ କରିଛନ୍ତି ଆଇସିଡିଏସ୍ ଏସ୍ଏଚ୍ଜି ଦଳ ଗଠନ କରିଛି ମିଶନ ଶକ୍ତି ନାଁରେ ଏବଂ ତାକୁ ନାବାର୍ଡ଼ର ମଧ୍ୟ ଏସ୍ଏଚ୍ଜି ଗ୍ରୁପ୍ ଅଛି ଏନ୍ଜିଓମାନେ ମଧ୍ୟ ଏସ୍ଏଚ୍ଜି ଗ୍ରୁପ୍ କରିଛନ୍ତି ତାକୁ କିଏ ଏସ୍ଏଚଜି ଗ୍ରୁପ୍ କହୁଛି କିଏ ତାକୁ ଏସ୍ଏଚଜି ଗ୍ରୁପ୍ କହୁଛି ସେଭିଙ୍ଗ କ୍ରେଡ଼ିଟ୍ ଗ୍ରୁପ୍ ଏସବୁ ଗ୍ରୁପ୍ର ସମସ୍ତ ଗ୍ରୁପ୍ର ସେଭିଂ ଆଉ କ୍ରେଡ଼ିଟ୍ର ନିୟମାବଳୀ ରହିଛି ରାଜ୍ୟ ସରକାର ସାଧାରଣ ଟିକସ ଦାତାଙ୍କର ପଇସାରୁ ଏସ୍ଏଚ୍ଜି ଗ୍ରୁପ ଗୁଡ଼ିକୁ ସଶକ୍ତିକରଣ କରିବା ନାଁରେ ବିନା ସୁଧରେ ବା କମ୍ ସୁଧରେ ବିପୁଳ ପରିମାଣର ପୁଞ୍ଜି ନିବେଶ କରିଛନ୍ତି ଏବଂ ଏ ପଇସା ସାଧାରଣ କରଦାତାଙ୍କ ପଇସା ଏ ପଇସା ମହିଳା ଏସ୍ଏଚ୍ଜି ଦଳକୁ ଦିଆଯାଇଛି সশক্তিকৰণ কৰিব গ্ৰামীণ অৰ্থনীতি সজাড়িব মহিলা মানৰ স্বাৱলম্বী কৰিব কিন্তু এই মা আৰু ভণী মানে এছ এছ জি দলৰ না ক' কৰক চিত্ৰ দিলীপ বাবু মই আপোনাক পুনি থাকে ফেৰবি আম স যোড়ি হৈছিল ববিতা পাত্ৰ বিজেপি নেত্ৰী ববিতা মাডম আপোনাক অঞ্চলত এমি হ'ল কি চাহুকাৰ ভূমিকাৰে এছ এছ জি গ্ৰুপৰ মহিলা মানে অৱতীৰ্ণ হ'ল আৰু গাঁও গাঁৱৰে লোক ঠকুন বাণপুৰ যি অভিযোগ আছে ইয়ে কেৱল গোটেই মাত্ৰ ঘটনা ন এমি ঘটনা সবুড়ে হ'ল দেখন্তু আমাৰ মই প্ৰথমে কহাী যে আমাৰ যি গ্ৰুপ যোন উদ্দেশ্যকি তিয়াৰী হৈছিল বা এই এছ এচ জি গ্ৰুপ কুপাই বা কেন্দ্ৰ চৰকাৰ যেতিবা বাজপেয়ী চৰকাৰে এছ এছ জি গ্ৰুপ তিয়াৰী কৰিব নিষ্পতি নিযাইছিল ମହିଳାମାନଙ୍କର ଆର୍ଥିକ ତଥା ତାଙ୍କର ଅର୍ଥନୈତିକ ତାଙ୍କ ମହିଳାମାନଙ୍କ ଅର୍ଥନୈତିକ ଉନ୍ନତି ପାଇଁ ବା ସେମାନଙ୍କର ବିକାଶ ପାଇଁ ଏଇ ଏସ୍ଏଚ୍ଜି ଗ୍ରୁପ ତିଆରି ହୋଇଥିଲା କିନ୍ତୁ କାଳକ୍ରମେ ଆମର ଯେଉଁ ରାଜ୍ୟ ସରକାର ଯେଉଁଭଳି ଭାବରେ ଏସ୍ଏଚଜି ଗ୍ରୁପମାନଙ୍କୁ ପରିଚାଳନା କରୁଛନ୍ତି ମୁଁ ଶୁଣୁଥିଲି କିଛି ସମୟ ପୂର୍ବରୁ ଭାଇ କହୁଥିଲେ ସେମାନେ କାହିଁକି ସାଉକାର ନ କହିବେ ସରକାର ଯେଉଁଭଳି ଭାବରେ ଏସ୍ଏଚଜି ଗ୍ରୁପମାନଙ୍କୁ ଇଲେକ୍ସନ୍ ସମୟରେ କିଛି କିଛି ଅର୍ଥ ରାଶି ଯୋଗାଇ ଦେଇକି ତାଙ୍କର ଇଲେକ୍ସନରେ ସେମାନଙ୍କୁ ଲଗାଉଛନ୍ତି ନିର୍ବାଚନ ପ୍ରଚାରରେ ସେମାନଙ୍କୁ ନିୟୋଜିତ କରୁଛନ୍ତି ତାହେଲେ ସେମାନେ ସାହୁକାର କାହିଁକି ନହେଲେ ଏବଂ ବହୁତ ଗୁଡ଼ିଏ ଏସ୍ଏଚଜି ଗ୍ରୁପ ଅଛନ୍ତି ଯେଉଁମାନେ ପ୍ରକୃତରେ କାମ କରୁଛନ୍ତି ସେମାନଙ୍କୁ କିଛି ଟଙ୍କା ଦିଆଯାଉନି ଋଣ ଦିଆଯାଉନି ଯେଉଁ ଏସ୍ଏଚଜି ଗ୍ରୁପ ସରକାର ଏଇ ବିଜେଡି ସରକାରଙ୍କ ଦ୍ଵାରା ପ୍ରାୟୋଜିତ ଏସ୍ଏଚ୍ଜି ଗ୍ରୁପର୍କେ ଶୁଣନ୍ତୁ ମିନତି ମ୍ୟାଡ଼ାମଙ୍କର ଦୁଃଖ କଥା ଶୁଣନ୍ତୁ ଯେଉଁ ସାହୁକାର ଭୂମିକାରେ ଅବତୀର୍ଣ୍ଣ ହେଉଛନ୍ତି ସେଇ ଗାଁର ଏସ୍ଏଚଜି କେମିତି ଶୋଷଣ କରିଛନ୍ତି ମିନତୀ ମ୍ୟାଡ଼ାମ ଆପଣଙ୍କୁ କୁହନ୍ତୁ

मो बापा कैंसर रे पीड़ित थिले सेति में मो आमे लोन उठेलु आनी थिले से मन गो अच्छा केबे लोन आनी थिले केबे सुधा लोन सुजिया पे अपन कहि थिले अके मो आनी थिले 2 वर्ष पूर्व रु मान थिले हम्म तापरे केबे सुधा सुजिया बोली कहि थिले

সে পাখু লোন আনি এসএচ জি গ্রুপ লোন আ বাপাঙ্ক চিকিৎসা বাপা তা ক্যানসরের পীড়িত সেই চিকিৎসা আনি লোন শুধু সময় নদই এবার তালা পকাই এসএচ গ্রুপ গোটে পোস্টর মারিচ্ছেন যে পনেরো লক্ষ টাকা যাব সে তাহলে বিক্রি করে দেবে আপ আপনার কেমি দেখছেন দেখুন এ নিন্দনীয় যে গড়া হইলা গোটে মহত উদ্দেশ্য নিয়ে গড়া হয়েছিল নিজে সশক্ত হ'ব আৰু সমাজকশক্ত কৰ বিচে কৰি অৰ্থনৈতিক স্বাধীনতা মই দাবাই এইচব মাইক্ৰ' ফাইনেন্স কি গভমেণ্ট তৰফৰু যি ফাইনান্স লোন ব্যৱস্থা কৰা যায় কিন্তু পৰৱৰ্তী সময়ত দেখা হ'ল গভমেণ্ট এইটা গোটেই ভোট খালি এছ এচ জি কৰি বোটৰে পৰিণত কলে তুমি যা বিভিন্ন বেংক ৰু যোন সব উঠাইলে তাক কণ কলে সব যা কৈকাৰ সব পাল্টি যাই এইটাই এবে নুহে এইটা লোক লোচন কু আনাই কিন্তু এই অধিকা হৈ যায় ইয়ে সবু কি দশ পৰচেণ্ট কি কোডিয়ে পৰচেণ্টি তাক গোটেই ব্যৱসায়ী মানে জুলম কৰি পূৰা আদায় কৰোঁ এই সব নজৰৰে অ কিন্তু লোক লোচনক আছিল নাই এই যি পৰ্টিকলাৰ মিনতী মেডাম কেছৰে হৈছি এইটা গৈ অতি নিন্দনীয় ঘটনা এইবুলি গোটেই কোনো গোটেই মানে অফিসিয় নোটিস না নিয়ম না তুমি দিয়ে লোক মানুষ জুলম করে তাছাড়া ব্যবহার করে তা ঘর তালা পকাই এভাবে করাটা আদৌ গোটে সমীচীন নু প্রথম কথা তো সে সাউকার হয়ে পড়বে নি এসএসজি হয়েছে নিজে গোটে ছোটিয়া মোটিয়া ব্যবসায় করে নিজে চলবে সেটা রোটেসন করবে পয়সা আনবে এসএচি গ্রুপ সরকার এবার দাবি করছেন পাখা আঠ লক্ষ বা ଲକ୍ଷ ସଦସ୍ୟ ଅଛନ୍ତି ଏସ୍ଏଚଜି ଗ୍ରୁପରେ ମିନତୀ ମ୍ୟାଡ଼ାମ୍ ମୁଁ ପୁଣି ଆପଣଙ୍କ ପାଖକୁ ଆଉଥରେ ଫେରିବା ପାଇଁ ଚାହୁଁଛି ଯେ ଆପଣଙ୍କ ମାଙ୍କ ଉପରେ ମଧ୍ୟ ସେମାନେ ଆକ୍ରମଣ କରିଛନ୍ତି ମା' ମଧ୍ୟ ହସ୍ପିଟାଲାଇଜ୍ ହୋଇଥିଲେ ବର୍ତ୍ତମାନ ତାଙ୍କ ଦେହ ସୁସ୍ଥ ସେ ସୁସ୍ଥ ଅଛନ୍ତି ତ୍ୟା ଶୁଣିପାରୁଛନ୍ତି ମା ଆପଣଙ୍କ ପାଖରେ ବସିଛନ୍ତି ଆମେ ଦେଖୁଛୁ ମାଆଙ୍କ ଉପରେ ଯେଉଁ ଆକ୍ରମଣ ହେଇଥିଲା

না পুরা ঘটনা কম কুতো আমি আপনার জাঁয়া পাই চু যে আপনার মা কত টঙ্কা হাত উধারে আনি কে হাত উধারে আনতে টাকা শুধু কী তার জুলম সে যে মহিলা স্বয়ংস গোষ্ঠী তাঁক জুল কী আগে মুখ পঞ্চাশ মা মো মাছ সমস্ত সব লোক মিশিকি বাকি হব সাত লক্ষ ভিতরে হব সে দিটাক ঘর কবজা করি রাখি ଗୋଟେ ଅଲରେଡି ନାଁରେ କରିସାରିଛନ୍ତି ଆଉ ଗୋଟେ ଘର ମୋ ଘର ଯୋଉ କହୁଛନ୍ତି ଝିଅ ଘର ବିକିକି ଏଇ ଘର ଜବରଦଖଲ ମତେ ମାଡ଼ ମାରିକି ସାଇନ ଦେବେ ବୋଲି ଚେଷ୍ଟା କରୁଛନ୍ତି ଆମେ କହିଲୁ ଆମେ ତଥାପି ଲୋକ ବସେଇକି ଆମେ କହିଲୁ ଆମ ଘର ଆମେ ବିକ୍ରି କରିବୁ ଆମେ ଯୋଉ ଲୋକଙ୍କର ପଇସା ଆଣିଛୁ ଆମେ ସୁଝିବାକୁ ବି ରାଜି ଥିଲୁ ତଥାପି ବି ଆମକୁ ବାଡ଼ ମାରା କରିକି ଆମ ଘରୁ ବାହାର କରିକି ଆମକୁ ଚାରି ପାଞ୍ଚ ମାସ ହେଲା ଆମକୁ ନିର୍ଯାତନା ବହୁତ ନିର୍ଯାତନା ଦେଉଛନ୍ତି

এছ এছ জি দলপাই মথানত কৰিব পাৰুছে এই ঘটনাৰে এঠি জে অসহায় মই সি যিয়ে তাৰ পিছত হৰাইছিল যিয়ে ত্বামী কানচৰ হৰাই জীৱন পাই জীৱিকাপৰাই সংঘৰ্ষ কৰো লকডাউন সময়তে সি যেতিয়া গাঁৱৰে নাহি সেই সময়ত তাৰ ঘৰে ব্যানৰ টাঙিছিল এছ এছ জি দল এই যি ঘটনা ইয়ে ভাৰি অত্যন্ত দুখ পৰিতাপ ক্ষোভ আৰু নিন্দনীয় বিষয় যেতিয়া নিন্দা কলে কম হ'ব যে জে কানচৰৰে নিজ পিছ নিজ স্বামীকু হৰই চাৰি থকা জনে ভী বৰ্তমান বেদখল হৈছিল নিজ ভিটামা নিজ পৰিবাৰু নিজৰ এব যি এছ এছ জি দল নিজৰ নিজ পৰিবাৰৰ আৰ্থিক স্থিতি পৰিৱৰ্তন কৰিব টিকসদাটা অৰ্থৰে সেনে সহায় পাইকি নিজক স্বাৱলম্বী কৰিব কথা সেনে বৰ্তমান জুলুম কৰোঁ ସେମାନେ ବର୍ତ୍ତମାନ ଆପଣଙ୍କର ଲକ୍ଷ ଲକ୍ଷ ଟଙ୍କା ସେମାନେ ବାଣ୍ଟୁଛନ୍ତି ଗୋଟିଏ ଦିଗରେ ଆମେ ଦେଖୁଛେ ଯେ ସରକାର ସ୍ୱୟଂ ସହାୟକ ଦଳଗୁଡ଼ିକ କେମିତି ସ୍ୱାବଲମ୍ବୀ ହେବେ ସେ କଥା କହିକି ସାଧାରଣ ଟିକସଦାତାଙ୍କର ପଇସାକୁ ଏସ୍ଏଚଜି ଦଳକୁ ମନଇଚ୍ଛା ଦୁଇ ହାତରେ ବାଣ୍ଟୁଛନ୍ତି ଏହି ନିର୍ବାଚନ ସମୟରେ ମୁଠା ମୁଠା ଟଙ୍କା ବାଣ୍ଟୁଛନ୍ତି ସେଇଠି ସେମାନଙ୍କର ଅଡ଼ିଟ୍ ଟ୍ରେଡ଼ିଟ୍ କରିବା ପାଇଁ କେହି ନାହାଁନ୍ତି କୌଣସି ସ୍ୱୟଂ ସହାୟକ ଦଳ ତାଙ୍କ ସେମାନଙ୍କର ଟ୍ରେନିଂ ଓରିଏଣ୍ଟେସନ୍ ତାଙ୍କର କ୍ୟାପାସିଟି ବିଲ୍ଡିଂ তা সেফর্মেন্স কমি কাইজলা পরিবর্তে সে মন ইচ্ছা যেতবে শে সহজে সরকারি পুঞ্জি পাইছেন সেতবে সে মন উচ্চ সুদরে আপনার শুণলে আশ্চর্য হেবে যে প্রায় ওড়শার গ্রাম গ্রামাঞ্চলের বর্তমান বার্ষিক ছত্রিশ প্রতিশত বা তা অধিক সুদরে কারবার হোক কেউটি সে এই ভৌণী তাঁর দুই ঘরক হরাও গোটে ঘর সে নিজ না করেদিন সেইটি আগে কিছু করে হব না এইটা আপনার প্রোসেস অনেক যেতবে জন ভূসম্পতি কিবিকা হুয়ে সব রেজিষ্টার অফিস যাতে সব রেজিষ্টার অফিসে কবলা বাহার যায় সেটি সেম সব রেজিস্টার অফিসে পচার যায় তুমি এটা কত টাকার বিকু পয়সা পাইছ কি না নিজ ইচ্ছার বিকু এবং তার উত্তরাধিকারী পুরা সম্পূর্ণ তথ্য নিয়ে যায় তাপরে যাই সিগ্নেচর হুয়ে এবং তার প্রায় কিছু দিন ব্যবধান পরে কথা হচ্ছে যদি এমি হয়ে থাকে যদি প্রকৃতরে তা ঘর নিজ না থাকে মহিলা স্বয়ংসেবা গোষ্ঠী সদস্য মানে তাহলে এতে সরকারি অধিকারী সম্পৃক্ত থে তাঁকা জাণতে ইয়ে হয়ে নিহ রূপে যেতবে অভিযোগ করুমান সে ভৌণী পুলিশ থানরে পুলিশ কিন্তু সরজমিন তদন্তপি যাওনি

তাহলে এটা জনা পড়ুচি মতো দলা ঘেরে। নিশ্চিত ভাবে এটি আসুচি সরকারি অধিকারী ভূমিকা সন্দেহ ঘর আসু দিলীপ বাবু নিশ্চিত যাহা আসুচি খবর যে এটি সন্দেহ ঘর আসু সরকারি অধিকারী সে অজতার এমনি সম্ভব নুহে যে অন্য কন্ধা রক্ষি তাযোগ তাকে বেদখল করা এ কে যুক্তিযুক্ত যে উদ্দেশ্যে সরকার গঠন করেছে এসএচ গ্রুপ তার উদ্দেশ্য প্রকৃত ইয়ে লা ববিতা ম্যাডাম আপনার শুনে পুরা ঘটনা কে আগে জানি আপনার এমিতি ঘটনা ইয়ে গোটিয়ে ঘটনা নুহে এমি অনেক জাগারে ঘটনা ঘটুছে যা আমাকে তথ্য অদ্রকের মধ্যে এমি স্বয়ং সহায়ক গোষ্ঠী এই লকডাউন সময় অর্থাৎ অগস্ট দুই তারিখে জনগণ লোন দিয়ে এবং ঠিক সময় লোন যেত নদই পারলে এবং তাঁর জুলমর শিকার হয়ে সে আত্মহত্যা কলে ইয়ে বিভিন্ন ঘটনা বিভিন্ন স্থানু আসুছে তাহা যা গণমাধ্যম আসে পুনা কিন্তু এই গোটিয়ে ঘটনা বাণপুরের ঘটনা ইয়ে স্বয়ংস গোষ্ঠী গঠনর ଉଦ୍ଦେଶ୍ୟ ଥିଲା ତା ଉପରେ ପ୍ରଶ୍ନବାଚୀ ସୃଷ୍ଟି କରିଛି ନିଶ୍ଚୟ ଭାବରେ ଆଜ୍ଞା ଏଇଟା ଗୋଟେ ମାନେ ଏଇଟା କେବଳ ଗୋଟିଏ ଘଟଣା ନାହିଁ ଆଜ୍ଞା ସେ ପୁରା ସାରା ଓଡିଶାରେ ଏସ୍ଏଚଜି ଗ୍ରୁପ ମାନେ ଯୋଉ ସହଜରେ ଲୋକଙ୍କର ଟିକସରୁ ଯୋଉ ତାଙ୍କୁ ଋଣ ଦିଆଯାଉଛି ସେଇ ଋଣକୁ ସେମାନେ ଏଇଭଳି ଭାବରେ ଅସତ୍ ଉପାୟରେ ତାକୁ ଖର୍ଚ୍ଚ କରୁଛନ୍ତି ତାକୁ କୋଉଠି ତ ଲୋନରେ ମାନେ ସେମାନେ ଲୋନ୍ରେ ଦଉଛନ୍ତି ଫାଇଭ୍ ପରସେଣ୍ଟ ଟେନ ପରସେଣ୍ଟ ଥାର୍ଟି ପରସେଣ୍ଟ ପର୍ଯ୍ୟନ୍ତ ଲୋନରେ ଅନ୍ୟମାନଙ୍କୁ ଦେଉଛନ୍ତି ସରକାରଙ୍କର ପରିଚାଳନା ଠିକ ଭାବେ ନୁହଁ ଆଜ୍ଞା ମୁଁ ଗୋଟେ ଜିନିଷ କହିବାକୁ ଚାହୁଁଛି ସରକାରଙ୍କର ଏସ୍ଏଚ୍ ଗ୍ରପକୁ ଯୋଉ ପରିଚାଳନା କରୁଛନ୍ତି ସେଇଟା ଠିକ୍ ଭାବେ ସେ ପରିଚାଳନା କରିପାରୁନାହାନ୍ତି ଏସ୍ଏଚ୍ ଗ୍ରୁପକୁ ଯେତେବେଳେ ଲୋନ୍ ଦେଉଛନ୍ତି ସେମାନେ କୋଉ କାମ কৰো সাৰ্য দক্ষতা ক'ৰ উপং দিয়া যাব সেইভাৱ ভাৱে পৰিচালনা কৰা উদ্দিষ্ট অতি এই বিষয়ে চৰকাৰ বিল্কুল তাৰ উপৰি গুৰুত্ব দিয়ে তে এছ এ গ্ৰুপ যাক বাট পঢ়া হ'ব সু অৱসায়ী মানে অন্য়াটো মানে ব্যৱহাৰ কৰোঁ সেনেবি নিজৰ চাউকাৰ পঢ়ি দেখা বৰ্তমান বি দেখোন এছ এজ গ্ৰুপ যোনভাৱে ভাৱে তাৰ মানে কাৰ্যকাৰিণী কৰিছ পটৰে আপোনাৰ ମଧ୍ୟ ସରକାରୀ ଦଳ ଥିବେ ସରକାରୀ ନେତା ଥିବେ ଯୋଉଥିପାଇଁ ଏସ୍ଏସ୍ ଗ୍ରୁପ ମାନେ ତାଙ୍କ ବଳରେ ବଳିଆନ ହୋଇ ଏପରି ଜୁଲମ କରୁଛନ୍ତି ମୁଁ ସମୟ ଯେହେତୁ ସରୁଛି ମୁଁ ଶେଷରେ ମିନତୀ ମ୍ୟାଡ଼ାମଙ୍କ ପାଖରୁ ଆପଣଙ୍କ ପାଖରୁ ସଂଖ୍ୟୁ ଚାହୁଁଛି ଯେ ବର୍ତ୍ତମାନ ଆପଣ ପୁଲିସରେ ଗୁହାରି କରି ନିରାଶ ହେଲେଣି ଗାଁ ଲୋକଙ୍କୁ ମଧ୍ୟ କହିସାରିଲେଣି ଗାଁରେ ମଧ୍ୟ ବୈଠକ ବସି ଗାଁ ଲୋକ ମଧ୍ୟ ଆପଣଙ୍କୁ ନ୍ୟାୟ ଦେଇପାରିଲେନି ଏବେ ଆପଣଙ୍କ କେଉଁଠୁ ନ୍ୟାୟ ପାଇବା ପାଇଁ ଚାହୁଁଛନ୍ତି କେମିତି ଆପଣ ନ୍ୟାୟ ପାଇବେ ଆପଣଙ୍କ ଘର ଆପଣ କେମିତି ଫେରି ପାଇବେ ଆପଣ ଟଙ୍କା ସୁଝିବା ପାଇଁ ଚାହୁଁଛନ୍ତି କିନ୍ତୁ ସେ ଘର ବିକ୍ରି କରିବା ପାଇଁ ପୋଷ୍ଟର ଲଗାଇଛନ୍ତି ପରବର୍ତ୍ତୀ ପଦକ୍ଷେପ ଆପଣଙ୍କର କ'ଣ ହେବ କେଉଁଠିକି ଆପଣ ଯିବେ মিনতী মেডাম আপোনাৰ শুনি পাৰ্চ শেষৰ সংক্ষেপেৰে আপোনাৰ কুতু যে যোন ঘৰ আপোনাৰ যে সেই ঘৰৰ লোন শুধিকি ঘৰক আপোনাৰ আনিব যা বন্ধা দে বৰ্তমান সেই বন্ধা সিমান ক'ম বা সেই যদিও কামেৰা আমি যা পোষ্টৰ মাৰি পোন্ধৰ লক্ষ দিব ঘৰ বিক্ৰি কৰি দিব এবাৰ আপোনাৰ পুলিচ ৰু নিৰাশ হোৱা পুলিচ পাখু নিৰাশ হ'ব গাঁও লোক নিৰাশ হ'ব এবাৰ আপোনাৰ কণ কৰিবি য়বে সহায়ত নাই আমাৰ ঘটনা যে জিলাপাল

নিশ্চিত ভাবে সরকার যে গঠন করলে মিশন শক্তি তার উদ্দেশ্য কম যদি এ খবর শুপার জেলাপাল যদি দেখুম মিনতি বেহেকর যে আকুড়েদন অ মাংর অবস্থা যদি দেখিপার নিশ্চিত ভাবে জেলাপাল এ দিগার পদক্ষেপ নেবে আমি আশা করু এবং যে মিশন শক্তির নির্দেশিকা অনেক সরকার গঠন করেছেন এক নির্দেশালয় মিশন শক্তি সে যদি শুণুছেন এ ঘটনা ঘটনা সুজাতা কার্তিক ম্যাডাম যদি আপনার দেখুম নিশ্চিত ভাবে আপনার পদক্ষেপ নেবে যে উদ্দেশ্যে মিশন শক্তি গঠন হয়েছিল এসএচজি গঠন হয়েছিল সে উদ্দেশ্য কত সাধিত হয়েছি এবং যে লোন্দি হাত ঘর বন্ধা রখবা ইয়ে অধিকার এসএচি কু দেু বড় প্রশ্ন লোন্ দেওয়া পরে যেতবে সে শুধু নপারে সে বিক্রি করা নোটিস মারবা পব্লিক নোটিস মারা এবং পনের লক্ষ পর্যন্ত নোটিসে কুয়া যাওয়া ইয়ে কতদূর যুক্তিযুক্ত ইয়ে অপরাধ নুহে কি যদি জেলাপাল ই শুণে আমি চাহুচু আমার মাধ্যমে জেলাপাল এর হস্তক্ষেপ করতু এবং কার্যানুষ্ঠান গ্রহণ করতু ইয়ে যদি অপরাধ তাহলে তুরন্ত এ দিগে ঘর মুকুড়াই এসএচ জি গ্রুপ মিনতি বেহরা এবং তাঁর মাং ঘরক ফে দিও একটা আমি আশা করছু যে যেহেতু আজ আমি যোগাযোগ করা চেষ্টা করলু খোৰ্ধাৰ উপজিলাপাল সৈতে সেই গণমাধ্যম আগেৰে বা কামেৰা মুহ খোল নেকি ত নিশ্চিতভাৱে এই কেী অধিকাৰী ভূমিকা কৈ প্ৰশ্ন উঠিছে এইবৰ যে যদি জিলাপাল শুনান তুৰন্ত এইগৈতে প্ৰশ্ন পদক্ষেপ নেকে কি সময় প্ৰশ্ন কাঠি ৰখিবা নমস্কাৰ